আসসালামু আলাইকুম ভিউয়ার্স। তো আইজকুর যে কামর সাইট যেটা দেখতে পাইরা, এই সাইটটা আমার অইছে গিয়া নকুটিত। বিগত কয়দিন আগে আপনাইন্তে জানইন, আমি ভিটা লেভেলর ইট গাঁথনি করিয়া থইয়া আইছলাম, মাঝখানো আমার অ্যাক্সিডেন্ট অইগেছে। তো এর ভিতরে দি মাজনে ঘরর মাটিও হারাইয়া কমপ্লিট করিলিছইন, আপনাইন্তে দেখতে পাইরা। তো আইজ গেছি গিয়া ও ডিভিসি লিন্টার ওগু বান্ধিছি, শাটারিং করছি, করিয়া আইজ ঢালাই করছি, ঢালাই বর্তমান চলের, আমি আপনাইন্তরে দেখাইমু। তো যেরা ভাইয়াইন্তে বিশেষ করি ভিটার ইট জুড়াই 5 ইঞ্চি যেরা ভাইয়াইন্তে ভিটা বানাইন, গাঁথনি করইন, তো আইজকুর এই ভিডিওটা সম্পূর্ণ আপনাইন্তে দেখবা। এই ভিডিও থাকি একটা আইডিয়া, একটা ধারণা নিতে পারবা যে কোন হিসাবে কামটা করাইলে আপনাইন্তর কামটা মজবুত এবং শক্ত অইবো। তো যেহেতু 5 ইঞ্চি ওয়াল ভিটিত, তো মাটির একটা প্রেশার আছে, তো কোন হিসাবে কামটা করলে ভালা অইবো। তো কিছু কিছু ভাইয়াইন্তে অউ যে যেগু ডিভিসি দেখতে পাইরা আপনারা, ইগু তিন রডর জাগাত দুই রড দিয়া এমনে ঢালাই করিয়া থই রাখইন। তো ইগু ইলা নিয়ম নায়, আমি আপনাইন্তরে আইজকু ভিডিওর মাধ্যমে দেখাইমু কোন হিসাবে আমরা কাম করিয়ার বা কিলা কাম করলে আপনাইন্তর কামটা মজবুত অইবো। আশা করি ভিডিওটা একদম লাস্ট পর্যন্ত দেখবা, আর ভিডিওটা একটা একটা শেয়ার করিয়া অন্য ভাইরেও দেখার সুযোগ করি দিবা। তো এই যে ডিভিসি যেগু দেখতে পাইরা আপনারা, আমি তিনটা রড দিয়া চুড়ি বান্ধিয়া দিছি। তো কিছু কিছু ভাইয়াইন্তে কিতা করইন, ইগু আপনার দুইটা রড দিয়া আর এমনে ঢালাই দিয়া থই রাখইন। তো দুইটা রড দিয়া চুড়ি যদি বান্ধইন না, ই দুইটা রড দিবার কুনু মূল্য থাকে না, কুনু মতলব থাকে না। তো আপনাইন্তে অউ হিসাবে চুড়ি বান্ধিয়া যদি আপনারা ওলা সাইড থাকি 5 ইঞ্চি যদি ঢালাই করো, আমি ইগু 5 ইঞ্চি ঢালাই দিয়ার, আপনাইন্তে 4 ইঞ্চি ঢালাই করলে অইবো, অসুবিধা নাই। বা 3 ইঞ্চি যদি ঢালাই দেইন, এর বাদেও তিনটা রড বান্ধিয়া যদি 3 ইঞ্চি যদি ঢালাই দেইন আর শাটারিং করিয়া, তো অনেক মজবুত, অনেক শক্ত অয় ভাই ভিটা লেভেলর এই ভিটার যে ডিভিসি যেগু, ঢালাই যেগু। তো 10 ইঞ্চি দিলে এগু এই লিন্টারর কুনু জরুরত নাই, যেহেতু 5 ইঞ্চি, বিশেষ করি 5 ইঞ্চি যেরা ভাইয়াইন্তে দিবা, অউলা লিন্টার এগু বান্ধিয়া আপনাইন্তে ভিটার উপরে একটা ঢালাই করবা, টপ লিন্টারর লাখান একটা ডিভিসি ঢালাই দিবা আপনাইন্তে। তো এই ঢালাইটা দিলে কিতা অয়, আপনাইন্তর ভিটা অনেক মজবুত অয়। কিতার লাগি, ভিটার ভিতরে মাটির একটা প্রেশার আছে, সাইডেদি মাটি থাকে না, ভিতরে মাটি থাকে, মাটির একটা ঠেলা আছে। তো এই ঠেলার লোডটা এই চাইরো ধারর যদি আপনারা ইলা বিম বান্ধিয়া যদি দেইন, তে মানে ঘরর মানে অন্য এক রকমর একটা শক্তি আনতে পারে এই বিম ইগে। তো বউত ভাইয়াইন্তে মনে মনে কইবা, "এই বিম আমরা তো দেই না, আমরা মানে দুইটা রড দি দিলাই।" তো ভাই, দুইটা রড দি না দিয়া আপনারা আরো একটা রড দিয়া থুড়া সামান্য খরচ বাড়িবো। তো আপনাইন্তে অউ হিসাবে যদি আপনাইন্তর ভিটার কামটা করইন, তো আশা করি অনেক ভালা অয়, অনেক শক্ত অয়, অনেক মজবুত অয়। যেহেতু 5 ইঞ্চি যেরা ভাইয়াইন্তে জুড়াই করইন, 10 ইঞ্চি জুড়াই করলে লাগতো না। তো আমি কামটা কিলা করলাম, আমি আপনাইন্তরে দেখাই, সারা সুন্দর করি দেখাই আপনাইন্তর কতখান পর্যন্ত কাম অইলো বা আইজ কতখান পর্যন্ত করিয়ার কাম, বর্তমানে কতখান পর্যন্ত শেষ অইবো। এই চাইরো ধারর লিন্টার ইগু আমরা কমপ্লিট করমু, করিয়া আমরা আইমু। তো বর্তমানে আমি ভিডিওটা এখন বর্তমানে আপনাইন্তরে করিয়ার, ধরউক্কা আপনার ওলা 1-2টা উটা বাজের, বর্তমানে ভিডিওটা করি, ভিডিওটা ছাড়তে ছাড়তে আমার হাঞ্জা অইবো, কিন্তু আমরা ই কামটা কমপ্লিট করিয়া যাইমু। আর আমরার কামটা কিলা অইছে আপনাইন্তে নিশ্চয় কমেন্ট বক্সো কমেন্ট করবা, কমেন্ট করি জানাইবা যে আমরার এই কামটা কিলা অইছে, যে আমি যেলা কাম করিয়ার কামটা কিলা অইছে না অইছে, আপনারা নিশ্চয় জানাইবা। আর ভিডিওটা আবারও কইয়ার ভাই অকল, আপনারা ভিডিওটা শেয়ার করি দিবা। অউ দেখরানি, শাটারিং করতেও একদম সুজা ভাই, ওলা you লাগাইয়া আগলস, লাইন গজাল মারিয়া you লাগাইয়া আগলস আগলস দিলাইবা, এক তিলা শাটারিং করা অই যায়, ইনো কুনু সময়ও যায় না, কিচ্ছু না, যে মিস্তরি খরচ বেশ সময় যাইবো গিলাও নায়, মিস্তরি খরচ কম অয়, কিন্তু থুড়া মাল মেটেরিয়াল থুড়া বাড়ে, আর অন্য কিচ্ছু না। দেখরানি কত সুন্দর করি অইছে, কিলা অইছে না অইছে, আপনাইন্তে তো নিশ্চয় দেখরা ভিডিওর মাধ্যমে। তো আইজকুর ভিডিওটা অউ পর্যন্ত আছিল, কতখান কিতা করলাম, খান্তায় কতখান গেল না গেল, কই আপনাইন্তর একটা ভিডিও করি, আপনাইন্তরে দেই, আপনাইন্তরে দেখাই, কিছু জানকারি আপনাইন্তেও লউক্কা যে আপনাইন্তর কামটা